제 남동생이랑 남동생? 그.. 남동생.. 남동생 에릭이랑 에릭? 이름이 아니죠? 여기는 제 남동생 남동생 에릭가 있고요 에릭은 어렸을 때부터 이렇게 바다에서 놀리는 게 좋은 아이였어요 그래서.. 잘하고 있어요 에릭 손가락.. 있어요 아버지가 손가락을.. 어.. 그리고 여기도 언니가 있어요 이런 코스프레가 좋아해서 이렇게 살고 왔어요 그리고 이거는 저희 집에서 키우고 있는 프라밍고어예요 프라미 귀엽죠? 아.. 저희 르무츠어는..